హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు నేను కొత్త యాప్ చెప్తున్నాను. నేచర్ ఫోటో అని ప్లే స్టోర్లో పోయి సెర్చ్ చేసి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. డౌన్లోడ్ చేసుకున్నారా ఇలా క్లిక్ చేయండి. క్లిక్ చేసిన మన గ్యాలరీ అయినా ఫోటో అని చూపిస్తుంది. మనం గ్యాలరీ అని నేను సెర్చ్ చేసి ఇట్లా క్లిక్ చేయాలి ఫ్రెండ్స్. గ్యాలరీ మీద క్లిక్ చేసుకున్న తర్వాత మనకి ఏం ఫోటో కావాలని అడుగుతుంది. మీకు నచ్చిన ఫోటో ఇచ్చేయండి ఫ్రెండ్స్. ఇచ్చిన తర్వాత మనం ఇక్కడ ఎక్కడైనా పెట్టుకోవచ్చు. మనకి నచ్చిన దాన్ని సెలెక్ట్ చేసుకొని ఇట్లా క్లిక్ చేయండి ఫ్రెండ్స్. ఇలా క్లిక్ చేసుకుని ఇట్లా కరెక్ట్గా మనం ఎంత జూమ్లో పెట్టుకోవచ్చు, ఎలా కావాలంటే అలా ఉంటుంది ఫ్రెండ్స్. కరెక్ట్ పెట్టుకోవచ్చు, ఎట్లా కావాలంటే అట్లా మనకు నచ్చినట్టు జూమ్ చేసుకొని ఎలా అయినా పెట్టుకోవచ్చు. అంత నేమ్ కూడా ఇవ్వచ్చు ఫ్రెండ్స్, నేను చూపిస్తాను. నేమ్ కలర్స్లో కూడా ఇవ్వచ్చు, మనకు నచ్చిన కలర్లో సెట్ చేసుకొని మనం అంతా ఇక్కడ లెటర్స్ ఎట్లా ఉండాలని కూడా సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇక్కడ మనం ఇట్లా ఇవ్వచ్చు అంతే. ఇంకా వేరే ఇంకో లెటర్ కొట్టి కూడా చూపిస్తాను ఫ్రెండ్స్. లెటర్స్ ఇలా మన కలర్ కూడా చేంజ్ చేసుకోవచ్చు ఫ్రెండ్స్. అంతే. ఇక్కడ వాళ్ళు ఇస్తారు ఫన్నీ ఇట్లా ఉంటాయి ఫ్రెండ్స్. మనకు నచ్చిన దాని మీద ఇట్లా క్లిక్ చేసుకోవచ్చు. ఇది నచ్చిన ఇలా క్లిక్ చేసుకొని మనం ఎక్కడ పెట్టుకోవాలన్నట్టు కూడా ఉంటుంది ఫ్రెండ్స్. చూపిస్తాను. మన ఫోటో ఎట్లా ఇట్లా ఇట్లా పెట్టుకోవచ్చు, ఇంకెక్కడ పెట్టుకోవచ్చు అని కూడా చూపిస్తారు ఫ్రెండ్స్. అంతే. ఇది క్లిక్ చేస్తే మనం చూపిస్తాను సరే. ఇట్లా ఇది మనం ఇట్లా క్లిక్ చేసినాం అనుకో, మన ఫోటో ఎట్లా క్లారిటీలో ఉండాలి, ఏంటి ఇట్లా ఉండాలా, ఇలా ఉండాలా, మొత్తం మనకి ఇట్లా సెట్టింగ్ చేసి మొత్తం నచ్చినాక ఎలా సేవ్ చేయాలంటే ఇక్కడ డౌన్లోడ్ సింబల్ కనబడితే ఇట్లా క్లిక్ చేస్తే సేవ్ అయిపోతుంది ఫ్రెండ్స్. మీకు ఈ వీడియో నచ్చుంటే లైక్ అండ్ షేర్, సబ్స్క్రైబ్ మై ఛానల్.